はい、では、定刻になりましたので、本日の企画を始めさせていただきます。お忙しい中、お集まりいただきありがとうございます。本日、司会を務めさせていただきます、アムネスティ日本キャンペーンマネージャーの武田と申します。よろしくお願いします。これより講演会ですね、脱北者が語る闇に包まれた北朝鮮の人権危機を始めさせていただきます。まずはお手元のスマートフォンをマナーモードもしくは電源オフにしていただければと思います。あと、まそうですね、体調を見て、もし体調悪くなったらご自由に退出していただいてよろしいので、そこは、体の体調を見て、行動していただければと思います。はい、まず、本日、主催がアムネスティ日本とアムネスティ韓国になっております。アムネスティはグローバルな、団体でして、国際 NGO ですね、1961年に発足した国際 NGO になります。目的は人権侵害のない世の中を願う市民の輪を、広げていこうということで、今や世界の200カ国でですね、1000万人以上のアムネスティの会員がいて、日々活動しております。アムネスティ日本は1970年に、発足しました。でグローバルないろんなさまざまなイラン、ガザ、ウクライナ等もそうなんですけど、グローバルな人権侵害に対して、アムネスティ日本としても活動しつつ、やっぱ国内の人権問題ですね、移民・難民問題、死刑廃止等、あと気候変動ですね、最近で言えば、あとはビジネスと人権ということで、国内でもさまざまなテーマに取り込んでおります。会員は今、約サポーターを含めて1万人近くの、方々で支えられております。で、このアムネスティの特徴としましては、いろんな会員サポーターが、一緒になって作っていく、草の根団体と言われていますので、そこが非常に、伝統となって活動している団体になります。で、各地域、県とかですね、大阪グループとか名古屋グループとかいう、各地域のグループがいまして、また、テーマ別で活動するチームというものがあります。難民問題、死刑廃止もそうですし、あとビジネスと人権もそれぞれチームがあって、地域というよりもテーマで集まってオンライン上などを使って、活動しているチームがあります。で、今回のテーマでいうと、朝鮮半島の問題ということなので、コリアチームというものがありまして、今日も、コリアチームのコーディネーターの川添さんが、参加しておりますので、この後の詳しい、これまでのアムネスティ日本のですね、北朝鮮問題に関する、取り組みってもとこは、川添コーディネーターにお願いしたいと思います。それでは川添さん、よろしくお願いします。コリアのコーディネートをしてます川添と申します。よろしくお願いいたします。アムネスティコリアチームの活動としては、私自身このアムネスティコリアチームに入ったのが10年ぐらい前くらいから活動をしています。で、例えば他のアクションと同じようにハガキを北朝鮮の強制収容所をですね閉鎖するハガキを北朝鮮に送る運動とかですね、あとはロビーイングということで、北朝鮮の人権を調査する特別調査委員会を、国連の中に作ってほしいということを、2012年ぐらいからアムネスティさんアムネスティと他の NGO ですね、ヒューマン・ライツ・ウォッチだとか、スクーカイさんとか、今日来られてる北朝鮮難民救援金さんとかと連携を取って、今は亡き安倍総理大臣とかに会いに行ったりとかですね、安倍さんが総理になられて、実はこのCOI、後で出てくると思うんですが、調査委員会動くきっかけになったということで、その辺というのが私たちも、すごいよかったなと思ってるんですが、この間ですね、やっぱり北朝鮮の問題っていうのが、どっちかっていうと安全保障の問題ですね、ミサイルが飛んでくるとか、あるいは核実験とか、やっぱり人権の問題っていうのがなかなか日本では取り上げられない。主はやっぱり拉致問題、私も拉致問題多少関わっておりましたが、やはり拉致問題が中心になって、他の人権問題に対して、ちょっと、やっぱり関心が低いということで、これからやっぱりこのアムネスティ国際人権団体、韓国のアムネスティの連携を取りながらですね、この問題をやっぱり、もっと大きくしていく、安
安全保障と人権というのをですね、やっていくべきだと思っております。ぜひですね、今日は専門家の方のお話が聞ければと思っておりますので、よろしくお願いいたします。はい、では、早速ですけど、アムネスティコリアの、チェさんのプレゼンに入っていただければと思います。よろしくお願いします。네, 안녕하십니까. 저는 오늘 북한 인권 개선을 위한 국제 애무네스티 한국 지부의 활동을 발표할 최재훈이라고 합니다. 本日は、北朝鮮の人権改善に向けて、国際アムネスティがいかなる活動をしてきたのかということを紹介させていただきます。チェ・ジェフンです。 예, 저는 지금 현재 국제 애무네스티 한국 지부에서 북한 인권 담당관으로 일하고 있습니다. で、私は現在、アムネスティインターナショナル韓国で北朝鮮問題を担当しています。 저는 지난 10년간 500명이 넘는 탈북자를 인터뷰해서 최근의 북한 인권 상황을 조사해 왔습니다. で、私、ここ10年来、500名を超えるいわゆる脱北者ですね、北朝鮮を逃れて韓国に入ってきた方々からの聞き取りを重ねまして、最新の北朝鮮の状況がいかなるものであるのかということの把握に努めてまいりました。 예, 제 발표는 크게 5부분으로 구성이 되었는데요. 먼저 그 국제 애무네스티의 북한 인권 활동의 역사에 대해서 소개해드리고 그 다음에 북한 인권 상황에 대해서 말씀드리도록 하겠습니다. で、私の発表は今回、その5つの部に分かれております。まず第一に、アムネスティ・インターナショナルがこれまで北朝鮮の問題で、どのような動きをしてきたのかということに関してご紹介させていただきます。 네, 국제 애무네스티는 1969년에 연례 인권 보고서에서 북한 인권에 대한 최초의 언급을 했습니다. で、1969年に、年間、毎年のその定例の報告の中で、北朝鮮について報告しました。 예, 국제 애무네스티는 사실상 전 세계에서 북한 인권 이슈를 가장 먼저 이야기한 곳 중 하나인 곳입니다. で、アムネスティは、世界各国支部ありますけれども、アムネスティの韓国が、初めてこの北朝鮮の問題に取り組んだと。 예, 이 지금 화면에 보이시는 것처럼 빨간 줄이 쳐져 있는 것이 이제 북한의 인권 상황에 대한 애무네스티의 최초의 언급인데요. この赤い下線を引いてある箇所が、その北朝鮮の状況について言及した箇所であります。 북한의 인권 상황은 사실상 정보를 취득하기가 어렵다. 하지만은 그 북한의 수감자가 많이 있는 것으로 추정된다라고 말하고 있습니다. 北朝鮮の人権については内情を把握するのが極めて困難だ。しかしながら多数のものがさまざまな施設に収監されて囚われているのだと書いてあります。 예, 그리고 1979년에 국제 애무네스티에서는 북한에서 이제 간첩 혐의로 수감된 그 베네수엘라 출신의 이제 시인 알레 라메다의 증언 내용을 바탕으로 북한 구금 시설에 대한 최초의 보고서를 발간하게 됩니다. そして1979年には、これ北朝鮮でスパイ容疑で身柄を拘束され、収容所を経験することになったベネズエラの詩人、アリ・ラメダという方、この方の証言をもとに報告書を出しました。 예, 이것이 바로 그 1979년에 발간된 알리 라메다의 증언집입니다. これ、まさに画面に映してますのが、1979年に発行されたアリ・ラメダの証言集です。 예, 그리고 1991년 국제 애무네스티는 NGO 단체로는 인권 NGO 단체로는 최초로 북한을 방문해서 북한 당국자와 북한의 법 체계와 관련된 질의응답 시간을 가지게 되었습니다. で、1991年に、アムネスティは初めて北朝鮮に代表団を送りまして、北朝鮮の法システム等について当局者たちと議論を交わした。 예, 그리고 1990년대에는 북한과 애무네스티 간의 수차례 공식 만남이 이루어지게 됩니다. この90年代、1990年代にアムネスティと北朝鮮は複数回にわたって公式の接触をしています。 이것은 1991년에 애무네스티가 발간한 뉴스레터인데요. 최초의 북한 방문을
알리고 있습니다. これ1991年に発行されたアムネスティのニュースレターなんですが、ここに初めて北朝鮮を訪問したと入ってますね。 예, 그리고 1994년 국제 엠네스티는 총 58명의 정치범 수용소 수감자의 명단을 전 세계 최초로 공개를 하는데요. で、1994年の5月には、北朝鮮の平壌郊外にあるスンホリという地域の収容所に囚われていた58名の方々の名簿を公開したのですが、 예, 그래서 이제 평양의 승호리 정치범 수용소를 포함해서 여러 정치범 수용소가 폐쇄 절차를 거친 것으로 알려졌습니다. でこのアムネスティの暴露によって、この平壌郊外のスンホリの収容所以外にも、複数の収容所が統廃合するという、北朝鮮側で隠蔽工作に入るという事態を招きました。 예, 그리고 1994년 비슷한 시기에 정치범 수용소 경비병으로 근무했던 안명철 씨가 탈북하면서 북한의 정치범 수용소 실태를 전 세계에 폭로하게 됩니다. でまさにその同じ時期に、北朝鮮の政治犯収容所で警備兵として勤務していたこのアン・ミョンチョルさんが韓国への亡命を果たしまして、またこのアン・ミョンチョルさんが収容所の実態を暴露するという。 예, 그리고 1990년대 이후에 국제 엠네스티의 북한 인권 활동에 대해서 말씀드리도록 하겠습니다. で1990年代以降、アムネスティはまたいかなる活動をしたのかということをお伝えしますと、 먼저 2010년에는 국제 엠네스티가 북한의 건강권에 대한 보고서를 발간했습니다. で2010年に北朝鮮における健康権について報告書を出した。 그리고 2016년에는 국제 엠네스티는 북한의 정보 접근권과 관련한 보고서를 발간했습니다. で2016年には北朝鮮におけるその情報へのアクセスに関する報告書を出した。 이 왼편에 있는 게 북한의 건강권과 관련한 보고서이고 오른편은 북한의 정보 접근권과 관련한 보고서입니다. この左がその健康権に関する報告書であり、右がその情報アクセスに関する報告書です。 예, 그리고 국제 엠네스티는 보고서 발간뿐만 아니라 탄원 활동도 활발하게 펼치는데요. でアムネスティはその嘆願活動、請願活動も盛んに展開いたしまして、 특히 2012년 요덕 15 정치범 수용소 철폐를 위한 국제 탄원을 진행하게 됩니다. で特に2012年に余属収容所15号余属収容所の解体を訴えるキャンペーンを展開しました。 예, 국제 엠네스티는 2012년 4월 총 16만 5천여 건에 이르는 전 세계 탄원을 담은 박스를 스위스에 있는 북한 대사관으로 전달했습니다. で2012年4月に16万5000筆のこの収容所の解体を求める嘆願書をスイスにある北朝鮮大使館に届けました。 북한 당국은 당연히 이를 수령하기를 거부했지만 국제사회에서 이 캠페인은 큰 반향을 일으킵니다. で北朝鮮大使館はこれ当然受け取り拒否しましたけれども、このキャンペーンそのものは国際社会で大変な反響を引き起こした。 이 정치범 15호 정치범 수용소 철폐와 관련된 내용은 뒤에서 조금 더 자세히 설명드리도록 하겠습니다. でその収容所に関して、そのアムネスティのキャンペーンがいかなるものであったかに関しては、後ほどちょっと詳しくお話ししようと思います。 예, 그리고 다음 활동으로는 위성 사진 분석을 들을 수 있습니다. で次に、衛星写真の画像の解析。 2010년대 이후로 국제 엠네스티는 수차례 북한의 정치범 수용소 위성 사진을 분석을 했는데요. で2010年以降、複数回にわたって、北朝鮮の強制収容所の衛星画像を解析しまして、 15 요독 수용소, 16호 명간 수용소, 그리고 25 정치범 교화소를 각각 위성 사진으로 분석했습니다. でそのターゲットにした収容所というのが、15号の余属収容所、16号のミョンガン、今現在ファソンと呼びますが、その収容所、あとチョンジンにあります25号の、刑務所の形態を取った政治犯収容所、この3カ所を衛星画像を解析しました。 예, 이 자료가 바로 우리가 국제 엠네스티가 위성 사진을 통해서 북한의 정치범 수용소를 분석한 내용입니다. でこれ今ご覧いただいてますのが、そのうちの一つ、25号収容所の衛星画像を解析したものです。
하지만 2020년 이후에 국제 엠네스의 북한 인권 활동은 여러 가지 위기에 직면하게 되는데요. しかしながら2020年以降には、アムネスティのこの北朝鮮に関する活動がさまざまな危機に、面することになりました。 아무래도 최근에 새로운 많은 국제적인 인권 이슈들이 등장하면서 북한 인권에 대한 관심은 점점 줄어들게 되었습니다. 新たな地球規模での新たな人権問題というのが浮上してきまして、相対的に北朝鮮に対する関心が下がってしまった。 예, 다음으로 저는 여러분들이 앞에서 보시는 이 60 플러스 보이스라는 책에 대해서 말씀을 드리겠습니다. で、この今、手前にこの飾ってあります60プラスボイスというこの証言集について皆様にご紹介いたします。 예, 이 책은 2017년 이후 탈북한 60명이 넘는 탈북민들의 증언을 담은 책입니다. これは2017年以降に脱北して、韓国に入り得たいわゆる脱北者という方々60名以上の声を整理したものです。 예, 전 세계에서 현재 존재하는 북한 인권 관련 증언집 중에서 가장 최근의 내용을 담고 있다고 보시면 で世 되겠습니다. 界で発行されているさまざまな脱北者の証言集ありますけれども、その中で最新の内容だと思います。 이 책에는 인권 이슈뿐만 아니라 북한의 문화와 북한 주민의 생활 양식도 담겨 있습니다. その人権という切り口にとどまらず、北朝鮮における生活像、北朝鮮における暮らしといかなるものであるのかということも射程に収めています。 이 책은 무료로 이용 가능하기 때문에 여러분들이 지금 회의장 앞에 보시는 QR 코드를 스캔하시면은 무료로 다운받을 수 있습니다. でこれ皆様前にあります QR コード等でスキャンしていただきますと無料でダウンロードしていただけます。 예, 그러면 다음으로 이 책을 바탕으로 지난 2014년부터 2023년까지 약 10년간의 북한 인권 상황에 대해서 간략하게 소개해드리도록 하겠습니다. で近年における北朝鮮の変化はいかなるものであったのかということ、この2014年から23年にかけてですね、その内容がいかなるものであるかということを今皆さんと共有したいと思います。 예, 저는 이제 이 책에 들어있는 북한 주민들의 증언을 바탕으로 분석해 본 결과 북한의 이제 주민들의 억압과 통제는 지난 10년 동안 전반적으로 강화되었다라고 말씀드릴 수 있겠습니다. で、この60名を超える方々の証言を土台にしますと、この10年間に北朝鮮当局による住民に対する統制というのは強化されてきたと。 예, 먼저 북한 주민의 인터넷 접근권에 대해서 말씀드리고 싶은데요. 具体例として、そのインターネットへのアクセスという切り口一つ挙げたいんですが、 이미 많은 분들이 잘 아시다시피 북한 주민의 99.99% 이상은 인터넷이 무엇인지도 모르고 인터넷에 접속할 수 없는 환경에서 살고 있습니다. 北朝鮮で暮らす人の 99.99% 以上は、そもそもインターネットにアクセスするということはできませんし、そもそもインターネットとは何なのかということも知らない方が多いです。 예. 그리고 지금 현재 최근 북한에는 약 600만 대의 이제 휴대전화가 사용되고 있는 것으로 추정되는데요. 現在のところ、北朝鮮国内では600万台、携帯電話の600万台が稼働していると推測されてはいるのですが、 하지만 이 휴대전화로는 인터넷 접속이 불가능하고 국제전화 사용도 불가능합니다. ところがこの600万台の携帯電話ではインターネットにアクセスできませんし、国際電話もかけられません。 특히 국경 지역에는 국제전화를 차단하기 위한 각종 전파 차단 장치가 설치되어 있습니다. 特に中国との国境地帯では、そうしたその電波のやり取りができないように各種装置が設置されて遮断されていると。 그리고 국가 보위성 요원들은 휴대용 도청 장비를 사용해서 주민들의 휴대전화 감청을 시도하고 도청하고 있습니다. そして国家保衛部という機関の者たちが携帯用のそうした探知機を携帯して絶えずですね、住民が勝手なそうした電波にアクセスしてないかということを監視しております。 예, 이것은 북한에서 사용되는 전형적인 스마트폰의 하나입니다. これ画面でご覧いただいてますのが北朝鮮で使用されている典型的な携帯電話、スマートフォンの携帯を取っております。 여러분들이 일상적으로 사용하는 스마트폰과 똑같은 구조로 되어 있지만
와이파이의 기능은 없고 인터넷 접속 또한 불가능합니다. で、これ、形はスマートフォンですが、Wi-Fi の機能はありません。インターネットにも接続はできません。 예, 다음으로 북한 당국의 외부 문물 단속 및 사상 통제를 조금 말씀드리고 싶습니다. で、北朝鮮がいかにして外からの情報流入の遮断に躍起になっているかという側面についてお話しいたします。 예, 최근 외부에서 북한으로 유입되는 외부 문물은 주로 SD 카드나 USB를 통해서 들어가는데요. で、北朝鮮にどのような形でその外の情報が流入するかということですが、SD カードや USB メモリに落とし込まれて持ち込まれるということになります。 북한 당국은 이런 이제 외부 문물이 저장된 매체를 강력하게 단속하고 있으며 특히 한국식 말투, 옷차림, 문화도 금지하는 등 문화 통제를 이어가고 있습니다. その中に、外国のソフトが入っている、そうした媒体ですね、SD とかメモリーカードとか、こうしたものの取り締まりを徹底している。特に韓国のそうしたソフトが入っているものの取り締まりが強烈に行われている。 특히 2020년 이후에 북한이 3대 악법이라고 불리는 새로운 법을 도입했는데요. 2020年以降、そうした取り締まりを強化するために、北朝鮮では三大悪法と呼ばれる法律が新たに制定されたのですが、 예, 여기에는 반동사상문화배격법, 청년교양보장법, 평양문화보호법이 있습니다. その法といいますのが、一つには反動思想文化排撃法。で、二つ目が平壌文化語保護法。で、第三に青年教養保障法。 예, 이 법은 모두 기본적으로 외국 문물을 접한 자에 대한 강력한 처벌을 명시하고 있습니다. で、その法のいずれにおいても、外国のそうした文物に触れたものに対する強烈な処罰ということを規定しています。 예, 그 중에서도 반동사상문화배격법은 2020년 12월 제정된 법인데요. で、中でもその反動思想文化排撃法は、2020年の12月に制定されたものなんですが、 이 법은 한국의 문물을 소유하거나 유포하는 자, 특히 유포하는 자에 대해서는 최대 사형에 처하게끔 하고 있습니다. で、この中では、その韓国のソフト、文物を流布するものについては最高死刑を規定しています。 그리고 평양문화보호법은 2023년 1월에 제정이 되었는데요. で、平壌文化語保護法は、2023年1月の制定ですが、 한국식 말투를 사용하는 자에 대해서는 공개 처형을 권장하는 등 매우 강력한 처벌을 명시하고 있습니다. で、韓国式の言葉遣いをする者に対しては、公開処刑を勧奨するという形で、極めて強力な処罰を規定している。 예, 다음으로 북한의 이동의 자에 대해서 말씀드리겠습니다. で、次には北朝鮮内における移動の自由について。 예, 2020년 중반에 북한과 중국의 국경지대에 1km에서 2km 정도의 이제 완충지대가 설정이 되었는데요. で、2020年頃ですが、中国との国境地帯に、1キロから2キロの新たな緩衝地帯というのを北朝鮮側が設置しまして、 이 이제 그 북한에서 중국으로 넘어가는 월경자가 적발 시에는 월경자를 적발하면은 현장에서 사살하도록 북한 당국이 명령을 발동을 했고 지금 또 유치되는 것으로 알려졌습니다. で、当局の許可なく中国側に来ようとする者に関しては、その場で即時射殺せよという命令が下っていまして、この命令は現在も有効です。 이로 인한 영향으로 2020년부터 북한을 탈출하는 사람들의 수가 급감했습니다. で、この命令の施行の影響によって、2020年以降、北朝鮮を逃れ出る者の数が激減しました。 자연히 한국으로 들어오는 탈북자 수도 감소했는데요. で、おのずと韓国に入ってくる脱北者の数も減りましたが、 2002년부터 2019년까지는 매년 1000명 이상이 한국으로 입국을 했습니다. 過去の実績を見ますと、2002年から2019年にかけては、毎年1000人以上、韓国に入ってきておりました、脱北者たちが。 하지만 2020년, 21년, 22년에는 그 탈북자 수가 각각 229명, 63명, 67명으로 크게 감소했습니다.
ところが2020年、2021年、2022年とそれぞれ見ますと、前数字ありますが、좀 숫자가 좀 안 보이네. 2020년이 229명, 2020년가 229명, 2021년이 63명, 21년가 63명, 2022년이 67명입니다. 22년가 63명という次第でした。 이마저도 대부분이 2020년 이전에 북한을 탈북한 사람들로 알려졌습니다. で、このわずか数百名あるいは100名足らずの者たちも、実のところは新たに北朝鮮を出たのではなくて、その取り締まり以前の段階にすでに中国に逃れていて、中国に潜伏して韓国に入り得た者の数でしかなかった。 예, 다음으로 북한의 열악한 의료 상황에 대해서 말씀드리도록 하겠습니다. で、次に北朝鮮の劣悪な医療環境について。 예, 국영 병원이나 약국에 이제 재정이 부족하다 보니까 의약품이 이제 부족한 상황이고요. で、もう医薬品等が絶対的に不足しているという状況の下で、 병원에서 수술이나 치료를 받기 위해서 환자가 직접 붕대, 주사기, 솜 등을 이제 사서 병원에 들고 가야 하는 상황입니다. で、病院で手術と何らか医療処置を受けようと思ったら、そのものが自分で包帯、薬等を用意してから病院に行かなければいけない。 예, 그리고 이제 코로나 대응도 매우 부실한 것으로 알려졌습니다. 말씀하세요. 예, 코로나. 예, 지금 이제 북한은 2022년 말 기준으로 코로나 백신 접종을 전 국민 대상으로 실시하지 않은 국가 중 한 곳입니다. で、2020年末で世界で自国民に対してコロナワクチンを接種していない国というのが世界に2つありまして、そのうちの1つが北朝鮮である。 전 세계에서 두 곳이 있는데 한 곳이 북한이고 한 곳은 아프리카에 있는 에리트리아라는 나라입니다. で、もう1カ国はアフリカのエルトリアであります。 이로 인해서 북한은 이제 코로나 대응이 부실하다 보니까 비과학적이고 민간요법을 활용한 대응을 적극 권장하고 있습니다. そうした状況で、北朝鮮においてはコロナ対応といいますと、どちらかというと非科学的と言ってもいいような伝統医学に依存していると。 이것은 북한 당국이 코로나 예방 치료에 도움을 줄 수 있는 민간 요법을 소개한 내용인데요. で、これ今前に示しておりますのが、そのコロナ予防あるいは治療に役に立つとして、北朝鮮が国民に対して紹介している民間療法です。 예, 소금물로 코를 씻으면은 코로나 예방을 할 수 있다라고 소개하고 있습니다. で、塩水で鼻の穴を洗えばコロナを予防できると紹介してあります。 이것은 과학적으로 확인된 내용이 아닌데도 북한 당국은 이를 주민들에게 적극 권장하고 있습니다. 科学的に必ずしも確認された内容ではありませんけれども、そのようなことを国民には進めている。 예, 그리고 북한에서는 여전히 공개 처형이 지금도 진행되고 있는 것으로 알려졌습니다. で、北朝鮮におけるその司法制度とその公開処刑についてですが、いまだに公開処刑を実施している。 예, 대부분의 공개 처형은 총살형으로 이루어지고요. 일부 교수형도 이루어졌으나 지금은 알려지지 않고 있습니다. で、基本的には銃殺です。公開処刑は銃殺。一部公主刑もやったようでありますが、現在のところは公主刑を公開処刑として用いているのかは確認できていない。 예, 그리고 일부 수감 시설에서는 비공개 처형도 자행되는데요. で、その収監施設においては、内々に処刑してしまうということも行われておりまして、 몽둥이를 사용해서 때려 죽이는 방식으로 진행되고 있다고 알려졌습니다. 基本的にその棒で撲殺するというのが基本的な手法だそうであります。 그리고 2020년 이후에 새로 도입된 평양 문화보호법에는 공개 처형을 적극 권장하는 문구도 포함이 되어 있습니다. で、先ほど言及しました平壌文化語保護法には、この法に違反したものに対しては、公開処刑も含めて厳罰に処すべきというの記述があります。 여러분들이 보시기에는 지금 북한 인권 상황이 계속 나빠지고 있는 것으로 보이실 수도 있겠지만 분명 북한에도 일부
부분에서는 긍정적인 변화가 일어나고 있기는 합니다. で、こうしたことを羅列しますと、北朝鮮の人権状況、悪化の一途ではないのかという印象を与えることになるかもしれませんが、実のところ改善されている側面も明らかにあります。 예, 특히 2014년 COI 보고서 발표 이후에 국제사회에서 북한 인권에 대한 이제 공론화가 이루어지면서 일부 영역에 있어서는 실제로 인권의 변화가 긍정적으로 일어났습니다. 特に2014年に国連の COI 報告書が発表されて、国際社会の関心、圧力が高まって以降に大きな変化があったように見受けます。 예, 먼저 구금 시설 내 피구금자의 인권 증진이 이루어졌는데요. でまずはそのさまざまな拘禁施設、拘束施設の中での改善でありますが、 국제 엠네스티가 만나본 많은 구금 시설 경험한 이제 탈북자들의 말에 따르면은 2014년 이후에 구타나 고문을 경험한 사람들이 현저히 전보다 줄어들었다는 것을 확인할 수 있습니다. そうした施設を経験した方々の聞き取りを重ねる中で、どうもその2014年以降に殴打、暴行等がだいぶ頻度が減ったようだと。 예, 그리고 일부 구금 시설의 이제 환경도 개선된 것으로 알려졌습니다. でそうした施設内の環境もだいぶ改善されていった。 예, 그리고 특히 이제 구금 시설에 갇힌 이제 사람들이 변호사를 접촉해서 법적 도움을 받았다는 말을 많이 증언했습니다. そうした施設で弁護士との接見が認められて、そのサポートを得ることができたという話が2014年以降出てきてます。 물론 이제 그래도 이러한 변화에도 불구하고 여전히 구금 시설의 인권 상황은 매우 열악한 상황입니다. で基本的にそうした施設の状況、一部改善があるとは言いつつ、劣悪なベースは依然として維持されている。 특히 구금 시설에서 변호사를 접견했다는 사람들의 말에 따르면은 변호사는 사실상 피구금자가 아니라 피해자가 아니라 국가의 입장을 대변하는 활동을 했다고 증언했습니다. で弁護士の接見ということも形式上行われるようになったようであるが、その弁護士というのは基本的には被疑者の側ではなくて国家の側について国家の体制を擁護する立場であった。 예, 그리고 북한 당국자의 인권 관련 발언의 증가를 또 말씀드리고 싶습니다. そして、そうしたその施設の管理者側ですね、看守たち、そうした当局の者たちが人権という言葉を口にするようになってきている。 예, 특히 그 구금 시설 간수들이 수감자들 앞에서 공개적으로 인권에 대한 내용을 많이 언급했다는 증언을 저희는 수집했습니다. 거기 구체적으로 넘어가십시오. 구체적으로. 예. 특히 이제 이 당국자가 자신들의 인권 침해 행위에 대해서 인지하는 발언을 많이 했는데요. 구체적으로 말씀. 그래서 이로 인해서 그 구타나 고문 등이 감소한 정황을 저희는 확인했습니다. 특히 이제 이 예시를 조금 보여드리면요. 인권 유린을 하지 말아야 한다라고 보위 지도원이 직접 말하는 것을 증언자가 들은 경우도 있었습니다. そうした公金施設内で、国際社会がうるさいから、人権とうるさいから、お前たちに対してめったやつらのこともできなくなってきたという類のことを看守たちが口にしたり、あるいはその看守たちの上位にあたる者の指示として、収監者たちに対してめったにそうした暴行を加えるな、人権を尊重せよというような指示が現に下ってきていると。 특히 한 증언자는 구금 시설에 수감되어 있을 때 한 간수가 이렇게 말을 했다는 것을 들었는데요. 밖에서 특히 국제사회에서 인권이라고 떠들어대니까 너희들을 안 때린다라고 말을 했었습니다. で、監視からこういうことを言われたという習慣経験者の具体的な言葉として、外の世界でやたらと人権と騒ぐから、めったやたらとお前たちを叩けなくなってきたということを口にしていたといいます。 예, 그리고 또 특히 주민들의 인권에 대한 이해도 전부 다 증가했는데요. 그 인권이라는 단어를 접하거나 그 개념에 대해 이해하는 주민들이 2014년 이전보다 확연하게 증가를 했습니다. で一般社会の中においても、北朝鮮の普通の人たちが人権というボキャブラリーに触れて、それを共有している割合というのが高まってきた。 예, 특히 이제 북한 반영 매체에서 인권이라는 얘기를
공개적으로 언급하는 등 이제 이런 경우를 통해서 북한 주민들도 인권에 대해서 인지하게 되었습니다. 北朝鮮の公式の媒体等においても人権ということを、言及するようになったので、その影響で一般の人民たちもそういう人権概念というものを次第に理解してきているようだ。 예, 다음으로 북한 당국의 유엔 인권 체계와의 협조를 들 수 있습니다. で次に、国連人権メカニズムに対して北朝鮮当局が協力するようになってきた。 2016년에는 북한이 유엔 장애인의 권리에 관한 협약을 비준한 바 있는데요. 2016年に、障害者の権利条約に北朝鮮自身が加盟しましたが、 이 협약 비준 이후에 2017년에는 북한이 유엔 장애인 인권 특별보호관의 방북을 승인했고 이것이 역사상 최초의 유엔 인권 관련 특별 절차의 공식 북한 방문을 의미합니다. でその2016年に北朝鮮が障害者権利条約に加盟した後、翌年の17年に、この障害者権利条約の特別報告官の北朝鮮訪問を受け入れました。これ国連人権メカニズムの代表者を受け入れたというのが、これ初めてであります。 물론 이러한 북한의 행동은 보여주기식에 불과한 비판도 존재하지만 국제사회는 북한도 자국 인권 문제가 지속적으로 거론되고 있다는 것에 신경 쓰고 있다고 보고 있습니다. もちろんこれはもう外の世界に見せるためだというような、批判的な見方も当然成立しますが、やはり北朝鮮自身が国際社会のそうした批判に対して気にしてるんだということだと思います。 예, 그리고 2010년 초 그리고 2010년 초에서 2019년 사이에 우리가 만나본 많은 증언자들은 이 기간 공개 처형이 전보다 많이 줄어들었다고 증언했습니다. で、私どもが聞き取りを重ねた対象者の中で、2010年から2019年にかけて、公開処刑の頻度が大幅に下がったと言っていました。 하지만 2020년 이후에 또 공개 처형과 관련된 증언이 많이 나오고 있습니다. 그래서 아마 지금은 전보다 공개 처형이 더 늘어나지 않았을까 우리는 추측하고 있습니다. ところが、その2020年以降に、また公開処刑が増えてきたという話になってまして、おそらく現在のところは盛んに行われているのではないのか。 예, 그리고 다음으로는 정치범 수용소의 폐쇄에 대해서 간략하게 말씀드리고 싶습니다. 이거 마지막 부분이 될까요? 예? 속계 한복 중에 이거 마지막 부분이 예. 됩니까? 예.で、最後にですね、強制収容所の閉鎖の動きに関して簡略にお伝えします。 예, 지금 현재 북한에는 약 3개에서 5개 사이에 정치범 수용소가 존재하는 것으로 알려져 있는데요. で、現在のところ、北朝鮮には大規模な生産少女がおよそ5カ所ほどあるものと推察しておりますが、 예, 빨간색 점으로 보이는 곳이 현재 운영되는 것으로 확실하게 알려진 곳이고 파란색 점으로 보이는 곳이 지금 현재 다시 운영되거나 지금 운영 준비 중에 있는 것으로 알려진 그런 수용소라고 보시면 で 되겠습니다. この赤い点を打っているところが現在も確かに稼働している収容所であります。で、青いところがまた改めて稼働再開する動きにあるのではないかと目されているところです。 예, 이것은 정치범 수용소 중 한 곳인 15 요독 수용소의 사진을 위성 사진을 놔둔 것인데요. 왼편이 요독 수용소이고 오른편이 도쿄시의 시도입니다. 같은 축척을 놓고 봤을 때 도쿄시의 절반만한 크기가 요독 수용소 크기라고 보시면 되겠습니다. で、これを今左は余毒収容所の全景を黄色く囲って衛星画像を提示しております。で、右にですね、同じ縮尺の東京の地図を並べてみました。この余毒収容所がどれぐらい広大かっていうのがおよそ把握いただけるんじゃないかと思うんですね。東京都のおよそ半分の面積が収容所の区域として囲まれていると。 예, 저희는 최근 위성 사진 분석을 통해서 요독 15 수용소 철거를 확인했습니다. で、この余毒収容所の衛星画像の解析を重ねる中で、この余毒収容所は解体されたのではないのかというのが現在の暫定的な認識であります。 예, 이 사진은 2017년에 찍힌 요독 수용소의 한 구역 부분인데요. これ2017年9月に余毒収容所の一地域をちょっと撮影したものですが、 상단에 보이는 1번 사각형을 2022년 사진과 비교해 보면
철거 사실을 확인할 수 있습니다. でこの1番とこう囲ってある区域の写真を2022年と2027年拡大して比較してみますと、多くの建物が撤去されているというのが確認できると思います。 반면에 최근에 몇 년간 정치범 수용소와 정치범 수가 현저히 증가했다는 의견도 있습니다. で、別のルートの証言からは、実のところ政治案症状が大幅に拡張されていると、でその中に放り込まれている囚人の数も実のところ増えているぞという証言もあります。 예, 국제 엠네스도 이와 관련해서 인지를 하고 있지만 아직 정확한 자료를 수집하지 못해서 면밀한 분석이 조금 더 필요할 듯합니다. で、アーネスティとしましても、そうした証言は認知はしておりまして、ただその実態はいかばかりかというところを追跡はしておるんですけれども、まだ確固たるその証拠といいますか、資料の獲得には至っておりません。 이와 관련해서는 제 뒤에 발표하실 안명철 대표께서 보다 자세하게 정치범 수용소에 대해서 설명해 드리도록 하겠습니다. その収容所に関しましては、このアン・ミョンチョルさんから詳しいお話をいただくと思います。 예, 마지막으로 저는 이제 북한 인권 활동과 관련해서 우리가 개인으로서 시민으로서 어떻게 할 수 있는가에 대해서 말씀드리려고 합니다. で、こうした北朝鮮の人権の改善に向けて、我々市民としていかなることがなし得るであろうかということに関して、皆様とちょっと問題意識を共有したいと。 먼저 우리는 북한 인권에 대해서 계속 관심을 가져야 됩니다. 최근의 북한 인권 상황에 대해서 여러분들은 알아야 하고 이런 것을 계속 여러분들 주위에서 공론화를 시켜야 됩니다. やはりその関心を持ち続けるということが大事だろうと思います。新しい情報を収集し、そうした中身を共有し、関心を持つ人たちを増やしていくっていう取り組みが必要だろうと。 예, 그리고 여러분들은 여러분들의 정부, 즉 일본 정부이죠. 일본 정부를 대상으로 계속 유엔이나 국제사회에서 북한 인권 문제가 거론될 수 있도록 압박을 가해야 됩니다. で我々の政府、日本の皆さんにおかれては日本政府ということになりますが、政府がやはりこうした問題に関心を持って、国連、国際社会の場で問題提起し、北朝鮮にプレッシャーを加えられるように、やはり政府の尻を叩く必要があるだろうと。 특히 최근 북한 정부가 일본 정부를 대상으로 유화적인 제스처를 취하게 됐는데요. 북한과의 외교나 경제 활동 시에 일본 정부가 인권 문제를 우선적으로 다루도록 계속 촉구해야 합니다. 私が観察しますところ、近年、日本政府はその北朝鮮に対してかなり融和的なジェスチャーも送っているように見受けするんですが、そうした外交やコンタクトの機会ごとに、やはり人権というものがプライオリティ、優先順位を持って扱われるという状況を市民社会の方で作っていくべきだろう。 그리고 일본 내에는 북한 인권을 위해서 활동하는 많은 시민 단체가 있는데요. 특히 이 시민 단체들은 지난 20년, 30년 넘게 북한 인권 활동, 전 세계 북한 인권 활동에 초석을 다진 그런 단체들입니다. で、日本においては、その北朝鮮人権問題に絡んで活動している団体、複数あると承知しています。で、私ども、その韓国の立場からしても、そうした日本の団体は実のところ、この30年来、北朝鮮人権問題のもう先駆的な役割を果たされて、北朝鮮人権問題が国際化する上での、基礎といいますか、触媒となった方々であります。 하지만 이 단체들이 최근 북한 인권에 대한 관심이 많이 줄어들면서 재정적으로 그리고 인력적으로 많은 어려움을 겪고 있는데요. 여러분들이 많은 관심과 지원을 해주신다면 북한 인권 문제가 국제사회에서 더 잘 거론되는 데 큰 도움이 되리라 생각합니다. ところが、やっぱり近年の関心の低下もあってのことでしょうか、そうした団体もなかなかその資金的にも諸々の困難に横着しているようであります。したがって、その日本の市民の皆様におかれても、そうした団体に対する支援、サポートということも一つ大事な役割としてあるのではないかと愚考いたします。 그리고 여러분들의 국제 MNC 활동에 대한 관심과 지원도 우리가 북한 인권 활동을 하는데 큰 도움이 됩니다. で当然ながら、このアムネスティの活動に対する皆様のご関心も大変大きな力となります。 예, 제 발표를 들어서 감사합니다. で、私の発表はこれまでとさせていただきます。ありがとうございました。では、
次のスピーカーである、ノースコリアウォッチの事務総長、また、ご本人が脱北者でもある、アンさんにお願いしたいと思います。それでは、はい、アンさんよろしくお願いします。네, 안녕하세요. 저는 안명철이라고 합니다. 먼저 일본 국제애니스티 일본 지부와 한국 애니스티가 공동으로 주최하는 행사에 제가 발표하게 돼서 영광으로 생각을 합니다. アンムチョルと申します。まず、今回、アムネスティコリアとジャパンの合同のイベントでこうしてお話しする機会いただきましたこと、大変光栄に思います。 제가 듣기로는 제가 원래 준비한 거는 UNCOI 보고서 발표 이후에 북한 수용소의 변화된 상황을 말씀드리려고 준비를 했지만 여기에 참석하신 분들이 북한 수용소에 대한 정보가 많이 좀 부족하다는 이야기를 듣고 제 스토리를 경험으로 통해서 수용소에 대한 관련된 이야기를 주로 하겠습니다. もともとは国連の使用愛報告書発行以降の北朝鮮の収容所における変化に関してお話ししようということだったんですが、今回この場で私の話を初めてお聞きいただく方が多数いらっしゃるということで、私の北朝鮮での経験、収容所経験を順繰りまずお話しするところから始めたいと考えました。 저는 고향이 북한 한경남도 홍원군에서 출생을 했고요. 북한은 이제 자녀가 태어날 때 그 부모가 어떤 위치에 있냐에 따라서 그 자식의 운명이 결정이 되는 사회인데 저는 다행히 부모를 잘 만났습니다. 당시 부모님들은 당 간부로 근무를 했습니다. 北朝鮮は、どのような家系、に生まれるかということが、その人の人生を決めてしまいます。幸いにして私は両親とも幹部という位置づけのもの、その家に生まれたおかげで、北朝鮮では非常に恵まれた育ち方をしました。 저는 북한에서 정규 교육, 고등학교와 대학교를 다니던 중에 북한 남자들은 누구나 10년간 군대를 가야 하기 때문에 저도 군대에 갈 나이가 되어서 고민을 하고 있는데 북한의 보위부 요원이 저희 집에 찾아와서 좋은 부대가 있으니 그곳에 가지 않겠냐고 부모님들하고 상의해서 간 것이 바로 북한의 국가안전보위부 소속의 정치범 수용소 경비대였습니다. 北朝鮮では男子は10年の兵役に就かなければなりません。で、私も高等学校を終えて、大学に行くかというようなあたり、そろそろ軍隊に行かなければならないがと悩み始める頃なんですが、その頃に国家保衛部という機関のものが我が家にやってきまして、大変いい勤務先があるから、そちらの方に息子を送るてはいかがかと、このような干渉があったわけです。 저는 이렇게 차출이 되어서 약 8년 동안 수용소 경비대원으로 근무를 했는데 이 기간 동안에 4개의 수용소를 다니면서 근무를 했습니다. で、このような成り行きで私は国家保衛部管轄下の政治犯収容所の警備隊として配置されまして、都合8年間、4つの政治犯収容所勤務を経験しました。 저를 포함해서 같이 입대했던 동기들은 북한 당국으로부터 엄청난 사상 교육을 받았습니다. 私を含めて入隊した同期の者たちは、まずはその大変な思想教育を施されました。 가장 중요한 교육은 김일성, 김정일에 대한 충성심 교육과 그리고 이 수용소 안에 갇혀 있는 정치범들은 김일성을 반대했고 북한 체제를 전복하려 했던 반동이고 간첩이고 그리고 이 사람들이 도주하게 되면 김일성과 김정일의 권위에 대단히 손상이 되기 때문에 도주자는 무조건 사살하는 명령과 그런 군사훈련도 같이 받았습니다. で、まず第一には、金日成、金正恩に対する忠誠心を教えるということであり、で、第二に、この収容所に送り込まれてきた者たちは、この金日成の政治に反対し、この体制の転覆を目論んだ、極めて悪辣な反動分子、あるいはスパイたちであって、この者たちを徹底的に取り締まらなければならないのだ。
万が一にもこの者たちが逃げ出した場合には、近日性の政治的権威が大いに傷つけられてしまうので、この者たちが逃げ出さないように、お前たちは徹底的にこの者たちを取り締まらなければならないんだということであります。 그래서 그 사격 훈련도 실제 그 정치범을 모방을 해서 사격 훈련도 했고, 태권도 격술 훈련도 정치범을 상대로 했고, 그래서 저를 포함한 저희 동료들도 당국이 교육시키는 대로 엄청난 사상 교육을 받다 보니까 거기 안에 있는 정치범들을 사람으로 보이지 않았고, 그래서 정치범들 상대로 태권도 연습도 해봤습니다. 저도 죄송하지만 정치범들을 많이 때려봤습니다. そのように、この中に送り込まれた者たちは、極めて悪辣な者たちなのだと、その教育を、真に受けましたので、基本的には彼らは人間には見えなかった。そして、軍としてのさまざまな訓練ですね。格闘術、撃術といいますが、そうした武術の訓練もあれば、銃剣術もある、射撃もある。そうした訓練は実際にこの囚人たち、生きた囚人たちを的にして実施されました。で、私自身も大変今となっては申し訳ないことなんですが、当時は彼らを人間とは見なさず、思いっきりその武術の訓練の的にして思いっきりぶちのめしております。 제가 했던 일은 수용소 외곽을 철저하게 봉쇄를 하고 정치범들이 도망 못 가게 완전히 봉쇄를 하고, 그리고 정치범들이 이동하는 것을 통제를 하고, 정치범들이 도주하거나 말을 잘 안 듣거나 이럴 때는 무자비한 구타를 진행을 했고요. 그리고 그 안에서 폭동이 일어나거나 반란 사건이 일어났을 때는 저희가 동원이 돼서 모두 사살하는 임무를 진행을 했고, 또한 북한 정권이 붕괴되거나 아니면 미국이나 한국에서 북한에 침공이 있을 때 증거 인멸을 위해서 그 안에 있는 사람들을 모두 사살하고 그 안에 기물들을 모두 폭파하는 그런 임무를 맡았습니다. で、警備隊、この収容所の警備隊の任務としましては、まず外角の徹底的な封鎖管理ですね。この者たちを統制し、で、命令に従わないものがあれば、もう容赦なくぶちのめすということでありましたし、そして、さまざまな訓練というものを想定したものがあるんですが、これはもし有事の際に、有事というのは朝鮮半島で戦争が起きるというような非常事態になった場合には、証拠隠滅のために、この収容所内にいる者たちをすべて殺し、施設も破壊するという、そうした有事を想定した証拠隠滅のための訓練ということも、毎年重ねておりました。 그러면 이 수용소에 누가 잡혀 있는지에 대해서 잠시 말씀을 드리겠습니다. この収容所には実際のところどのような者たちが捕まって送り込まれてくるのか。 이 수용소는 러시아가 이제 김일성을 이렇게 자기 앞잡이로 세우고 북한의 모든 시스템을 러시아 구소련식으로 만들어놨습니다. 그래서 스탈린식의 독재 구조를 북한에 그대로 인용을 해왔는데, 초창기 김일성이 북한을 잡을 때는 완벽하게 북한을 통치하지 못했습니다. こうしたシステムはもともとはそのスターリンのソ連から導入したものです。国家を形成する初期に、そうしたスターリンのスタイル、旧ソ連のやり方をそのまま導入したのですが、当初は金日成も思う通りに運営できたわけではありません。 그러다 보니까 김일성이 자기 마음대로 되지 않으니까 김일성을 싫어했거나 그 반대파들이 많았는데, 당시 북한의 남로당파, 소련파, 연안파, 갑산파 등 김일성의 노선에 반대를 하는 사람들을 모두 체포해서 북한의 깊은 산속에 특별 독재 구역을 만들고, 김일성의 지시에 의해서 정치범들은 3대를 멸하라는 그 지시에 의해서 가족 3대를 갖다가 수용을 하면서 1958년부터 시작이 됐습니다. 金日成の独裁がまだ確立する前、北朝鮮国内にもさまざまな政治的派閥の者たちがいて、そういった者たちは金日成に逆らいもした。で、そうした勢力を少しずつ消していくという作業の中で、例えば韓国を基盤とした共産
主義者たち、南労党と言いますが、その出身の者たち、この他さまざまな政治的派閥の者たちをどんどん捉えて、1958年以降、その山間奥地の中に囲い込むということを始めました。これがこの政治犯収容所の起源であります。 그러다가 60년대에 들어서면서 북한이 등록 사업을 하면서 북한 주민을 4개 계급의 54개 분류를 합니다. 거기에 적대 계급에 해당이 되는 사람들을 수감을 했는데 이 적대 계급에는 일본에서 북한으로 넘어간 제일교포 출신들도 해당이 됩니다. 왜냐하면 이 사람들은 북한의 허위 선전에 속아서 북한을 넘어갔다가 나는 잘못 왔다, 다시 일본에 가겠다 하니까 배에서 내리서 바로 수용소로 끌려온 사람들 많았습니다. 그래서 이 적대 계급에 속하는 제일교포 출신들도 수용소에 수감을 했습니다. 60年代以降に入りますと、住民調査事業といって、住民を大きく分けると、その3つ、そしてその数十の階層に分類するという作業を始めたんですね。で、その中で大きくは、敵対階層と位置づけられた人たちの中で、この収容所区域にどんどん多くの人たちを送り込んだ。その中には、日本から北朝鮮に渡っていった、在日朝鮮人たち、またその日本人配偶者という人たちも含まれています。この人たちはどうしても外の世界を知っていて、この近日制の統治に対して非常に否定的な認識を持ち、それを口にもしますので、そうした者たちを収容所に送り込んでいった。 그래서 제가 근무했던 22호 해령 수용소에도 제일교포 출신들이 많이 있었고, 그리고 그 일본인처도 있었습니다. 그에 대한 정확한 신원은 저는 알 수는 없지만, 그래서 일본인처다, 저 사람이 일본인처다라고 이제 상관들이 이해를 하길래 죄송하지만 그때 당시 용어로 하면 쪽발이녀는 이 안에 왜 수령님을 반대해서 들어왔냐 욕도 한 적이 있었습니다. で、私が勤務していたフェリョンというところ、中国との国境に近いフェリョンにある20号という強制収容所でも、実にその多数の元在日朝鮮人、そして一部その日本人配偶者がいました。当時私はその人たちが何故にこういう扱いになっているのかということを実情詳しくは知りませんでしたので、今の言い方、当時の言い方ですと非常に申し訳ないことに、ちょっぱりがなぜここにいるんだというような形で罵ったりしておりました。 그러다가 70년대 들어서면서 김정일이 북한의 유일한 후계자가 되면서 김일성을 유일한 북한의 신으로 만든 당의 율사양책의 확립의 10대 원칙이라는 북한의 법을 능가하는 상위법을 만들었는데, 이 법은 김일성을 신격화를 하는 것인데, 이때부터 말반동, 말을 잘못한 사람들은 다 수용소에 수감을 했고, 또 김정일이 자기가 후계자를 하는데 반대를 했던 사람들을 격가지라는 명분을 취해서 또 수용소에 수감을 했습니다. 70年代以降になりますと、今度はその息子、金正日による父親、金日成の、これなんて神かという神として祭り上げるという作業の中で、唯一と体系等が確立してまいりまして、でそれに違反した者たち、またその金正日への権力の後継に対して、反対した人たち、こういう人たちを反動として、あるいは脇枝として、どんどん捕まえて送り込むという作業に入ります。 그리고 그러다가 이제 90년대 들어서면서부터 북한의 식량난으로 엄청난 탈북민이 생기고, 이들이 탈북해서 중국에서 종교를 접했거나 한국 사람을 만났거나 외국인을 만난 사람들이 북송이 되면 수용소를 잡아갔고, 또 최근에는 한국 드라마나 외국의 노래, 그리고 이제 외국과 전화를 했다는 이유로도 수용소에 잡아왔습니다. 그래서 최근에는 탈북민이 수용소에 들어온 것은 90년대 이후부터 시작이 되었습니다. 90年代以降になりますと、今度は北朝鮮内の大変な飢饉、食料困難の中で、北朝鮮を逃げ出して、一旦中国に行った、その中で北朝鮮に強制送還されてきた者の中で、中国にいる間にキリスト教に接触したとか、あるいは韓国人をはじめとする外国人に接触したとか、そういったことが露見した者たちが収容送りになってきたと。2020年代、以降になりますと、미안합니다. 좀, 예, 좀 계속 해주세요. 그래서
최근에 탈북민들이 수용이 되었고요. 그리고 이제 수감 과정을 보면 이제 그 정치범 수용소는 혁명화 구역이란 곳과 완전 통제 구역이 따로 있고 정치범 교화소가 이렇게 세 가지 분류가 있습니다.で、この収容所の中にもちょっと性格の違いがありまして、大きく分けますと、生きて出る可能性が若干残された革命化区域というところが一つあり、でもう一つには完全統制区域といって、基本的に生きては出さないというエリアがあり、もう一つは、その刑務所の形態で運営されているところが、この3つ性格の違うところがちょっとありまして。 혁명화 구역이라는 건 유일하게 여독 수용소에 존재했었는데 이거는 3년 동안의 사상 교육을 시켜서 다시 사회로 환원을 시키는 곳이었습니다. 이곳에서 살아남아서 한국에 온 탈북민이 여럿이 됩니다. 이분들이 국제사회에 나가서 정치범 수용소 이야기를 많이 이야기했기 때문에 여독 수용소가 널리 알려지게 되었습니다. でこの余毒収容所の一部が革命化区域であったのですが、でそこは3年以上の再教育を経て、一定程度の構成がなされたと判断されれば、生きて出されるところでありました。したがって、その韓国で、北朝鮮でその余毒収容所から生きて出て、韓国に逃れてきた者たちが複数名おりまして、その者たちを通じて、この余毒収容所の革命化区域の実情というのが世界に知られた。 그리고 정치범 교화소라고 있는데 이곳은 형기를 주고 본인만 수용하는 수용소입니다. 그래서 여기는 보통 죄를 지은 당사자들이 들어가서 수감을 하지만 형기는 있지만 살아남은 사람은 거의 없습니다. でもう一つ、その刑務所の形態があると言いました。これは政治犯と目された本人が一定の有期刑の宣告を受けて入っているところであります。で、一定刑期を終えたら建前上出られるということでありますが、実際のところ生きて出た人はほとんどいないんです。 그리고 이제 가장 문제되는 완전 죄를 지은 본인 당사자는 교화소를 가거나 아니면 처형을 당하고 그 나머지 가족 3대가 할아버지 손자부터 수용시키는 가족 수용소인데 이 가족 수용소는 거기 들어가는 순간에 북한의 공민권이 박탈이 되고 북한 인구에 포함이 되어 있지 않는 사람들입니다. 이 수용소가 지금 가장 큰 문제가 되는 곳이기도 합니다. で、その一番材質の悪い部類はその完全統制区域というところなんですが、ここに送り込まれるのは政治犯本人ではないんですね。政治犯本人はすでに処刑された、あるいは特定の刑務所形態のところに送り込まれた、その残された家族たちが連座で送り込まれるところが完全統制区域であって、ここに送り込まれる人たちは基本的にもう公民権が抹消されてます。だからすでに北朝鮮においては人間ではないんです、その人たちは。統計上も存在しない人たちであります。 그래서 제가 입대를 했을 때 이 북한의 국가안전보위부가 관리하고 있는 정치범 수용소는 총 12개가 있었고 이 안에 수감된 수감자는 약 25만 명 정도가 있었습니다. で、私が政治犯収容所の警備隊に入隊した当初は、北朝鮮にはその保衛部管轄のこうした収容所が12カ所、およそ25万人が収容されていました。 이들을 관리하는 주체에 대해서 말씀을 드리겠습니다. で、この囚人たちを管理する主体はどこなのか。 북한의 정치범 수용소는 북한 내에서도 1급 기밀에 속하는 구역입니다. 그래서 북한은 국가안전보위부의 정치범 수용소 관리국, 그러니까 농장지도국이라는 국을 따로 두고 그 안에서 관리를 하는데 위장은 수용소라고 표현을 안 하고 군부대 명칭을 씁니다. 조선인민경비대 몇 군부대. 그래서 모르는 사람들은 군부대로 알고 있어요. で、この北朝鮮の収容所はもう北朝鮮においても一級の国家機密であります。それを専門に担当する部局として、国家保衛部に農場指導局と称するその偽装ネームですが、これは農場指導局という部局を設けまして、ここが管理していると。 그리고 이제 통상 이제 관리소라고도 이제 칭을 하는데 이제 우리가 뭐 15호, 26호, 뭐 11호 수용소 이렇게 하는 거는 우리가 북한에서 편하게 부르기 위한 그
명칭이지 공식 명칭은 아닙니다. で、その政治犯収容所の秘密を守るためにですね、まるまる朝鮮人民軍対まるまる警備隊というような偽装ネームを付しておりまして、 그리고 이들을 관리하는 국가보위부 요원들은 국가보위부에서 별도로 저같이 선발을 해서 그 비밀 보안 사안 때문에 철저한 교육을 시켜서 관리를 하는데 저희도 마찬가지로 수용소 들어갈 때 수용소 지키러 가는 사람들이었지만 북한에 이런 곳이 있는지도 전혀 몰랐습니다. そしてこの実際にその収容所関連の業務に携わる者たちは、個別に選抜して徹底的に思想教育を施した者たちであって、アン・ミョンチョルさん自身もそもそもこの北朝鮮にこんな場所が存在するなどということは知りもしなかった。 그래서 거기에서 근무하는 관리자들도 해외 출장이나 이런 거 전혀 나갈 수가 없습니다. 그래서 그 수용소 안에 들어가서 근무를 하다가 제대가 되면 나이를 먹어서 제대가 되더라도 그 수용소 인근에서밖에 살 수가 없습니다. 일반 민간인과와 접촉을 금지를 시켰습니다. でひとたびこの収容所の業務に携わることになりますと、仮に年を取ってその業務から引退することになったとしても、他の地域で暮らすことが許されないんですね。収容所の隣接した区域にそのまま配置されるということになる。でましてこの収容所の業務に携わるようなことになったものは、海外に出たりするという経験は基本的にはできなくなります。 그러면 이들의 수감자들이 일가에 대해서 잠깐 이제 말씀드리겠습니다. でどういう人たちが送り込まれてくるのか、その人たちの生活ぶりはどのようなものになっているのか。 그 수용소 안에 갇힌 사람들의 일가는 이제 각 수용소가 위치한 지역의 생산물이 어떠냐에 따라서 조금씩 다릅니다. 만약에 제가 근무했던 20여 수용소는 주 생산량이 석탄이다 이러면 3개로 돌리고 농장이 많은 지역은 또 다르고 그래서 그 수용소에서 생산이 되는 생산물에 따라서 일가가 조금씩 달랐습니다. でこの収容所の中でどのような生活をすることになるのかということは、その収容所で生産される産物が何かに大きく依存します。例えば私が勤務した20号フェリョンの収容所でありますと、そこはその石炭が採掘されるところでありますから、そこで炭鉱生活をすることになると、1日3交代で石炭を掘り通しということになりますし、そこがそのもっぱら農産物が生産されるところですと、また生活のあり方が違います。 주로 이제 탄광이나 공장에서 일하는 사람들은 하루 3교대에서 8시간 계속 돌립니다. 쉬는 날이 없이 계속 돌립니다. で炭鉱地域であれば、1日3交代で24時間フル稼働させています。 그리고 식사량은 그 사람이 하루 일당을 줬는데 그 일당을 다 못하면 그 배급에서 그 식사에서 그 식사를 줄입니다. で1日の食事の量でありますが、하루의 식사량이 얼마입니까? 하루에 300g입니다. 북한 평균 기준은 700g인데 수용자는 300g입니다. おすす分量。 예. で大体トウモロコシで1日あたり300グラムが1日の食事だそうです。本来は700グラムというのは北朝鮮公民のそうした炭鉱地域で働く人たちの食事なんですが、収容所の人間はまあその半分にもならない量であって、しかもその半分にもならない量も1日の仕事のノルマを達成できてこそその300グラムがいただけるのでありまして、そのノルマを達成できないということになりますと、そのわずか300グラムの食料も削られてしまう。 그리고 이제 탄광이나 공장에서 일하는 사람들의 나이층은 보통 20대 15살 이상에서 이제 좀 젊은 층들이 이제 일을 많이 하고 있는데 이 사람들은 보통 수감을 합숙 형태, 아파트 빌딩 형태의 한 방에 20명에서 30명 정도로 집단 생활을 시키고 남녀를 철저히 구분해서 생활시키고 있습니다. でこの炭鉱あるいは工場で働かせるのは若い者が多くてですね、大体15歳以上の独身の男女でありますが、男女は徹底的に分けてですね、それぞれその一つの部屋に何十人という形で詰め込む形で生活させております。 그리고 이제 농장 지역에서 일하는 정치범들은 주로 나이가 많거나 그 아기들이 있는 그 아기 엄마들이 주로 이제
생활하고 있는데 거기는 일가가 가을과 여름이 겨울과 여름이 조금 1시간 정도 차이가 나지만 보통 6시부터 밭에 나가서 일을 시작을 합니다. で、農場地帯ではどうかというと、農場地帯では主に高齢者、あとその小さな子供を抱えている女性、母親ですね。こうした人たちを農場で働かせると。で、大抵その農場によって労働時間に差がありはするんですが、基本的にはその朝6時から働き始めると。5時起床させて、朝6時から働き始めると。 그 농장 지역에 주거하는 정치범들의 그 주거 형태는 보통 우리가 말하는 하모니카 집이라고 방 하나 부엌 하나 해서 한 동에 5세대 한 6세대 이렇게 해서 딱딱이 나눠줘서 한 방에 보통 3명 4명 정도 주거하고 있습니다. で、その農業地帯での囚人たちの住居というのは、ハーモニカ家と呼んでおりますが、一つの棟の中に何世帯かがこう入っているんですね。3、4世帯まとめて入っております。 그리고 아침 6시가 되면 수용소하는 사이렌이 울립니다. 맹하고 사이렌이 울리는데 이거는 일을 시작을 해라 그 뜻입니다. で、朝6時になりますと、収容所全体でサイレンが鳴ります。これは仕事を始めろという合図です。 그 이전에 정치범들은 보통 5시에 기상을 해서 일어나서 제일 먼저 하는 것이 인원 점검입니다. 사람이 밤새 도망을 갔나 아니면 죽었나 살았나 이 인원 점검을 하는데 이 인원 점검한 인원은 보위원과 정치범 책임자들이 대동을 해서 각 반별로 인원 체크를 100% 합니다. で、起床は朝5時。で、それから人員の点呼が行われます。逃げた者がいないのかどうなのかちゃんとチェックするわけです。そして、そのチェックされた人員たちが、その保衛部、あるいはその班の責任者に伴われて、作業する場に移動していくと。 그리고 이제 6시부터 일을 시작해서 12시가 되면 또 수용소 안에서 사이렌이 또 울립니다. 그래서 12시부터 1시까지는 밥을 먹어라 이 이야기입니다. で、この昼の12時になりますと、またサイレンが鳴りまして、そこからは、食事を取れということであって、1時まで、食事プラス休憩がある。 그러니까 밥 먹기 전에 또 반드시 인원 점검을 합니다. そしてその12時サイレンになってからご飯食べる前にまた必ず人員の点検があると。 그리고 8시까지 일을 하고요. 그 8시가 지나면 그 하루 동안에 준 작업 과제를 다 했냐 안 했냐 이걸 평가를 하고 만약에 못했다 하면 추가 다 할 때까지 일을 시킵니다. で、夜8時まで、仕事は続きまして、一旦8時になったらその日の割り当てがちゃんと達成できたのかどうなのかということのチェックが入りまして、達成できないとさらに仕事をしろということになります。 그리고 저녁 10시가 되면 또 다시 인원 점검을 하고 그때부터는 통행 금지입니다. 10시 이후에는 수용소 안에서는 움직일 수가 없습니다. 그러면 저희 같은 그 군인들은 정치범들이 주거하는 그 마을 근처에 잠복 초소로가 있는데 여기 나가서 다 구문을 서고 그래서 움직임이 있으면 바로 사살하는 그런 일을 했기 때문에 배가 고파서 10시 이후에 이동해서 쥐를 잡아 먹으러 나갔던 정치범들이 저희 총에 맞아서 많이 죽었습니다. で、夜10時以降は通行禁止です。で、私ども警備隊の者たちは、その夜10時以降に勝手に勤を犯して動く者がいないかどうなのか、これを潜伏勤務をしながら監視しておりまして、ただどうしてももう腹が減ってたまらないと。で、なんとかネズミでも捕まえて食べようかということで、その禁を犯して夜中に動く者がいるんですね。私自身も含めて、射殺いたしました。そうしたものをですね。 이런 수용소가 90년대 들어서면서 큰 변화를 겪었는데요. 그 큰 변화는 수용소의 구조조정과 함께 국제사회의 노력의 결과였습니다. こうしたその収容所が90年代以降、大幅なその統廃合というのが起きてきました。それがなぜ起きたのかというと、この収容所の実態を暴露しようという国際社会の努力のゆえでした。 그 큰 노력에 이바지한 단체가 바로 국제 엠네스티였습니다. その努力した影響を与えた筆頭がアムネスティ・インターナショナルです。 아까 그 발표했던 승오리 수용소가 엠네스티가 리스트를 발표할 때 저는 그 승오리 수용소에서 근무하고 있었습니다. で、先ほど来発表の中で、スンホリと呼ばれる地域の収容所の58名の名簿が流出したということを申しました。まさにその
スンホリの名簿が流出した当時、スンホリの収容所に勤務していたのが私です。 NHT가 94년에 보고서를 발표했지만 북한은 그 이전에 국제단체가 수용소에 대한 조사를 한다는 정보를 미리 알고 89년 말부터 시작해서 90년대 초까지 수용소에 대한 대대적인 구조조정을 진행을 했습니다. でこのアムネスティが正式にこのスンホリ収容所の名簿を発表したのが94年なんですが、実は北朝鮮はその前の段階で、89年頃からすでにそうした名簿が流出したというのを把握しておりまして、その将来的な発表に備えて隠蔽工作に入った、それが89年から90年代初頭にかけての動きであります。 당시 이제 김정일이 직접 지시가 내려왔는데 국제단체가 어떻게 26호 승호리 수용소 안에 사람들의 명단을 어떻게 확보했냐? 그러면 이 수용소 안에 누군가가 협조자가 있을 텐데 그 협조자를 밝혀내라. 그리고 국제사회가 명단을 발표했으니까 이 사람들에 대한 생사 확인을 반드시 국제사회에 답을 해야 되니까 이 사람이 죽었다 하면 기록을 남겨놓고 살아있다면 살려줘라 해서 실질적으로 그 승호리 수용소에 있었던 한국의 공무원 출신이 납치가 돼 있었는데 고삼문 씨라고 있었어요. 근데 이 사람이 그 수용소에 있었는데 그 조치에 의해서 풀려나서 지금 현재 평양에 살고 있습니다. で当時、金正日からこの収容所に対して細かい指示がいくつも下ってきました。一つには、そうした名簿が流出したという以上は、中で誰かそれを協力している者がいるはずだと。徹底的に捜索して、そいつを突き止めろということがありました。で、もう一つは、いずれそうした名簿が発表されることになれば、こいつは今生きているのか死んでいるのかということを国際社会が追求してくるはずだと。で、万が一、その中で死んでいる者がいるならば、なぜその者が死に至ったのか、その資料をちゃんとしっかり整理して、国際社会に対してちゃんと応答できるように準備をしておけというのが一つありましたし、もう一つは生きている者がいるならば、その者たちは手荒な扱いをするなと、ちゃんと生かして表に出せるようにしておけという指示であって、でそのおかげがあって、その当時、スンホリの収容所に捕らえられた韓国人の拉致被害者がいるんですね。元韓国の公務員であったんですが、江三文という人です。その人は当時、スンホリの収容所に入れられてたんですが、この金正日の指示があったおかげで、収容所から生きて出されて、平壌で今も暮らしていると思います。그 과정에 12개의 수용소가 6개로 축소가 됐고 그 과정에 또 일부 정치범들은 많이 좀 또 풀어주기도 했습니다. 그래서 한국에 와 있는 아마 여러분들 아시는 강철한 씨도 알 텐데 그때 그 건으로 이제 많이 풀려났고 18호 수용소도 많이 해체가 되면서 탈북한 사람들도 한국에 많이 들어와 있습니다. で、この過程において12箇所あった収容所が6箇所に統廃合されて、そのプロセスにおいて釈放された人も少なからず出てきました。で今そのおかげで、例えば18号という政治犯の区域では多くの人が、一般人民に転換されて、おかげで今韓国に逃れてきている人が少なからずおります。 네, 그러다가 저도 이제 탈북하게 됐는데 제가 탈북하게 된 이유는 저희 부친이 그 북한의 식량난이 힘들어지니까 중앙에서 그 식량 배급소들을 검열하던 과정에 저희 부친이 술 한잔 하시고 북한에 식량이 없는 거는 밑에 간부가 잘못해서 한 게 아니고 다 위에서 잘못한 거고 또 식량 배급 제도가 잘못됐다는 이야기를 하셨는데 그게 잘못돼서 보위부의 조사를 받던 과정에 너무 화가 나서 음독 자결을 하셨습니다. で私がなぜその北朝鮮を逃げ出すに至ったのかということであります。90年代において北朝鮮が飢饉が起きて、そしてその人民に対する配給がどうなっているのかというのを検閲するという中央から地方の幹部へのそういう検閲が降りてきた時期があります。当時私の父親はそうしたその配給所での幹部でありました。でその幹部であった父がその中央からの検閲が下ってきたタイミングでちょっと酒を飲んだらしいんですが、その酒の席でこれ配給がうまくいってないのは地方の末端の責任じゃないと、中央の政策が
しくじってるから、まずいからこういうことになってるんだという批判を口にしてしまったんですね。これがきっかけで父親は保衛部に連行されて、取り調べを受けるに至った。で、その中で憤りのあまり、服毒自殺をしてしまったというんです。 예, 그래서 저희 집안도 마찬가지로 연좌제가 적용이 돼서 저희 어머니와 두 동생은 수용소에 잡혀가고 저는 수용소를 지키던 사람에서 하루아침에 그 안에 재수가 돼야 되는 상황에 처해서 저는 그때야 정신을 번쩍 차리고 내가 지켜왔던 국가는 이런 국가가 아니었다 하는 생각으로 20여 수용소에서 근무하던 중에 무장을 하고 정치범 2명을 데리고 수용소를 탈출해서 탈출했지만 정치범 2명은 여기까지 못 왔고요. 저만 성공해서 중국을 거쳐서 이제 대한민국까지 오게 됐습니다. で、幹部が国家を批判し、そして取り調べの途中で自殺した、これも大変な罪でありまして、でその罪は本人一人にとどまるものではなく、家族に対して当然連座制が適用されます。でそれで私の母と妹2人は収容所送りになってしまいました。で私自身もこのままではその収容所で警備する側ではなくて、囚人として収容所に送り込まれる側になったわけです。でこのままいては自分はもう生きられないんだと悟りまして、当時勤務していた20号フェロンの収容所の囚人若い2人を連れて車両で脱出したのですが、その連れて一緒に逃げようとした囚人2人は途中で恐ろしくなって車両から飛び降りて収容所に戻ってしまい、私身一つで中国側に逃れ、で運よく韓国に逃れることができたわけです。 네, 일단 그 김정은 이후에 수용소가 또 많이 바뀌었는데요. 그것은 이따가 질의응답 때 문의를 해주시면 답변해드리겠습니다. 감사합니다. 金正恩の時代になってからも収容所における変化は様々あるんですが、それは質疑の中で、皆様の質疑に応答する中で、具体的にお話しさせていただこうと思います。私の話はひとまずここまでとさせていただきます。はい、アンさんありがとうございました。ではまた5分休憩挟みまして、次は、ディスカッションしたいと思います。もし質問等書いた方がいらっしゃいましたら、川添コーディネーターの方に直接お渡ししていただければと思います。そこからピックアップして、この後質問させていただければと思います。すみません、通訳からちょっと若干訂正があります。先ほどアン・ミョンチョルさんが勤務してたフェリョンの収容所、20号と申しますけど、22号です。フェリョンの強制収容所の投資番が22号ですので、訂正させていただきます。では次のディスカッションに入る前に、牧山議員がいらっしゃったので、ちょっと一言いただきたいと思います。本日のここを借りるときにいろいろ尽力していただいた方になります。はい、お願いします。皆様どうもこんにちは。ご紹介をいただきました立憲民主党神奈川県選出参議院議員の牧山ひろえでございます。私は国会の方でアムネスティの事務局長を仰せつかっております。高校の時からアムネスティに入って、特に人権問題について私は一番関心がありますので、私は法務委員会ですので、とりわけ人権に関わる話、人種差別とかいろんな許されないことたくさんありますけれども、そんなことを、国会の中でやっております。今日はアン・ミンチョルさんの脱北者が語るというテーマでのお話、それからアムネスティ韓国の方からジェフンさん、おいでいただきまして本当にありがとうございます。日本の中でもまだまだ、何が起きているのかということを知らない方、またもっと詳しく知りたい方たくさんいらっしゃると思いますので、ぜひこの貴重な機会にいろんなお話をしていただければと思います。今日は私も一緒に勉強させていただきます。すいません、委員会が長引いてしまいまして今の時間になってしまいました。はい、ありがとうございます。それでは、会の方に戻りまして、ディスカッションをしたいと思います。川添
コーディネーターの方に質問が来ていると思いますので、そこからいくつかピックアップしてもらい、お二人に投げてもらうということをしていただければと思います。では、よろしくお願いします。皆様の質問ありがとうございます。今、パッとこう見て、いろいろな質問、やっぱアンサーに対する質問が多いなっていう感じを受けました。で、じゃあ質問を、時間もあれですので、質疑をしていきたいと思います。で、まずですね、これはチェさんの方に、これはアムネスティとしてお伺いしたいなと思うんですが、アムネスティ日本っていう立場というとおかしいんですが、僕らのアムネスティですと、やっぱ死刑問題というのはやっぱり私たちの中でかなり中心のメンバーの問題で、実際に死刑廃止チームの方なんかともミーティングすることがあります。そうすると、北朝鮮の死刑の現状っていうことを聞かれることあるんですが、その北朝鮮の死刑の現状っていうのに対して、何か情報がお持ちであれば、教えていただければと思います。그 아므네스티 일본 성원 중에는 그 사형 제도에 관심이 많습니다. 사형 제도, 배지 그런 걸 촉구하는 사람들이 많고요. 그래서 북한의 소위 사형 제도, 아까 전에 공개적으로 언급하셨는데 구체적으로 좀 어떻게 돼 있는지 간략히 설명 가능하겠습니까? 뭐 제가 앞서 설명드렸다시피 지금 북한에서는 계속 공개처형이 지금 일어나고 있는 것으로 보이고요. 공개처형의 어떤 이제 구체적인 모습이나 이제 방식과 관련해서는 아마도 이제 제 옆에 계신 그 안명철 대표가 직접 그 북한에서 그러한 상황을 보고 듣고 이렇게 자라한 분이기 때문에 직접적인 설명이 가능할 것 같습니다. 北朝鮮で、公開処刑、いまだに行われていると、私どもの調べではそういうことになるんですが、具体的にどのような様相なのかということに関しては、実際に北朝鮮で生まれ育って、そういう現場も目撃なさったアンメンチョルさんからお話しいただくのがいいと思います。 네. 저는 13살에 처음 이제 공개 처형을 받습니다. で、 그때가 私、13歳の年に初めて公開処刑というのを見ました。 학교 다닐 때였죠. 学校通ってる年齢ですね。 그리고 나서 이제 수용소에 들어가서는 거의 1년에 두세 번씩 그 현장에 저는 있었고, 제가 직접 총은 안 쐈지만 제 동료들이 다 집행을 했고, 저는 그 주위를 포위하는 데 참여를 하다 보니까 많이 목격했습니다. で、収容所に勤務するようになってからは、年に2、3回は囚人たちの公開処刑というのをやりまして、で私自身は実際に狙撃手として、撃ちはしなかったんですが、私の同僚どもがそれを執行しておりまして、その外角で、しっかり守るという現場に当たっておりました。 그래서 공개 처형하는 사람의 제목에 대해서는 여러 가지가 많습니다. 살인 사건도 있고 강도, 강간 범죄자 여러 가지 일반 그 범죄자들의 사형에 대해서는 제가 이제 언급할 건 아니라고 봅니다. でもちろんその公開処刑される者が犯した罪なるものは、一般の殺人、強盗、強姦、多岐にわたって、そして一般の事案に関しては、私があえて申し上げる必要はないと思います。 수용소 안에서의 사형을 이제 말씀을 드리면요, 가장 중요한 건 도주를 기도했거나 아니면 그 안에 기물 파손을 했거나, 그리고 소를 관리했는데 소 관리를 잘 못해서 그 소가 죽으면 그 관리 담당자를 공개 처형합니다. で、収容所内での公開銃殺の対象といいますと、まず第一には逃走を試みたというのがまず第一の範疇に上がります。で、第二には器物を損壊した。で、例えば、牛を育てる責任をあたがわれている者が、それをしくじってですね、牛が死んでしまったと、こうした場合に人間を公開処刑すると。 그리고 이제 수용소 안에서 지켜야 될 10가지 규칙이 있는데 그 규칙도 이제 어기면 처형의 대상이 되고, 또 아까 최 팀장님 이야기하셨던 북한은 공개 처형이 있고 비공개 처형이 있습니다. 근데 이것도 종류가 약간 다릅니다. そして収容所内では守るべき10のルールというのがあるんですが、それを犯したもの、もうこれまた公開処刑の対象になります。で、北朝鮮ではその公開処刑以外に秘密裏の処刑も当然ありますが、 그래서 공개 처형을 하는 목적은 한 사람을 죽임으로 인해서 여러 사람을 교육시키기 위한 목적으로 이제 진행을 합니다. でその公開処刑を実施する目的は、その一人をそうやって公開処刑することによって全体に恐怖を与え、教訓を与え、
全体を統率するためと。 수용소에서 많이 진행됐던 공개처형은 도주 기도였습니다. でまあ収容内で公開処刑で一番多かった材目が逃走の試み。 그래서 공개처형을 할 때는 어떤 특정한 공개처형장이라고 특정이 되어 있지 않고 넓은 공터나 강가 아니면 학교 운동장 아니면 탄강에 사람이 많이 모여 있을 수 있는 그런 장소를 선택을 합니다. でその公開処刑場という特定の場所があるわけではなくて、河原ですとか、炭鉱の人が多く集まりやすいところとか、学校の庭であるとか、まあ、そういう人が多く集めるやすいところで公開処刑というのは随時行っておりました。 그리고 이제 공개처형하기 전에 그 수용소 안에서는 며칠 날 공개처형을 한다고 다 공지를 하고 무조건 다 애고 어른이고 다 모두 그게 모이게끔 합니다. 근데 수용소가 너무 크다 보니까 전체가 다 모일 수는 없어요. 그래서 그 지구 단위, 그러니까 지역별로 주민들을 다 모이게 하는데 그렇게만 모여도 1000명, 2000명이 넘습니다. 그 모인 대중이. で、その収容所といっても広大でありまして、まあ、そこの人がその公開処刑を全員一度に見ることはできないんですね。だから特定区域で何月何日これこれ執行するとなりますと、そこに動員されて老若男女問わず集まらなければいけなくて、で一つの地域から集めるだけでも大体数千人単位の人たちが集められて見せられる。 그래서 그 집행 전에 누가 나가서 총을 쏘냐면 저희 부대 보통 군복무 7, 8년 이상 된 그 상관들이 쏘는데 계급장은 모두 그 북한의 일병 계급을 다 하고 철모를 쓰고 한 사람을 나가서 AK 소총으로 보통 진행을 했는데 한 사람을 죽일 때 3명이 나가서 3발씩 쏩니다. 머리, 가슴, 복부. 이렇게 해서 사람을 묶을 때는 눈에 안대를 하고 그리고 가슴 묶고 복부에 묶고 무릎에 이제 묶어 놓습니다. 말뚝을 박아서 씌워놓고요. で、一人を銃殺するときに射撃手は3名出てきます。で、射撃手が1人3発ずつだから合計9発撃ち込んで、まあ、銃殺するわけですが、杭を立てまして、そこに杭で人をその、まあ、首、胸、足とちゃんと縛り付けてですね、でそこに上から単発でダンダンダンとこう狙って撃ち下ろしていくと。 그리고 그 사형수에 대해서 그 처형 전에 어떻게 하냐면 한 그 이미 그 안에서 구리장에서 끌려 나왔을 때는 거의 반 죽은 상태인데 그래도 사람들 앞에서 죽기 전에 김일성 개새끼 이를 말을 할까봐 두려워서 이제 그 이빨을 그 때려갖고 쇠로 때려갖고 이빨을 다 부러뜨리고 여기다가 돌을 집어넣습니다. 그 삼각형 이제 돌이 있는데 이게 안으로 혀가 이제 말리게 됐는데 이거 말고 거기다가 이제 수건으로 붕대를 감거나 아니면 대바늘이 이만한 대바늘이 있는데 이 대침을 밑에서 이게 찔러 버립니다. 그러면 이제 혀가 이제 굳어갖고 말을 못하게끔 해놓고 진행을 합니다. でその死刑に処される者はすでにその杭にくくりつけられる前の段階でもう半死にの状態なんですね。それでも人生の最後にそのありったけの力を絞って反体制的なことを叫ぶっていうようなことをやりかねないわけです。したがってそうしたことができないようにまずその鉄のパイプ等で本人の歯を砕いてですね、その口の中にその砂利を詰める。でその上にさらにサルグツアをはめて、めったなことを発しできないように措置をしておきます。 그렇게 죽이고 나면 그 모인 사람들한테 너희도 도주하면 이렇게 된다고 각인을 시키고 해체하면 저희는 완전 무장하고 그 안에서 소요 사태가 일어나면 다 사살할 수 있게 AK 실탄 120발씩 다 장전을 하고 이제 진행을 했습니다. そして群衆を集めてその前で処刑、するわけですけれども、万が一にもその群衆たちが暴動というようなことに飛びしないように、その公開処刑の現場の周囲には自動小銃で AK 自動小銃で武装した警備隊の者たちがきっちりと詰めて群衆たちをちゃんと照準を合わせております。 그리고 국제 암네스티가 2017년 이후에 수집한 증언에 따르면은 이제 공개 처형을 당한 사람들에 대해서 제가 좀 살펴봤는데요. 먼저 마약 제조 판매자, 그리고 미신을 믿은 자, 그리고 서로 도축하고 그 고기를 먹거나 판매한 자, 그리고 한국 문화 유포자,
그리고 코로나19 방역 조치 위반자들에 대해서 공개 처형이 이루어진 증언을 다수 확보했습니다. で、そのアムネスティ・コリアの聞き取りで、どのような名目、材目で人々が公開処刑されていたのかということを情報収集したんですが、その罪というのがですね、家畜を勝手に屠畜して、食べてしまったと、あるいはその肉を売ってしまったというのが罪になったり、뭐 어떤 제목이라고 하셨어요? 네, 머리가 빠졌어요. 다시 한번 말씀하세요. 예, 먼저 마약을 제조하거나 판매한 자, 麻薬を製造し販売したもの、 예, 그리고 미신을 믿은 자. 迷信を信じ、またそれを広めたもの。 여기 미신에서는 북한에서는 기독교도 포함이 됩니다. で、この迷信の中には占いの類だけじゃなくて、キリスト教という宗教を信じたというものを含まれます。 그리고 소를 도축하고 먹거나 판매한 자, で、牛を勝手に殺して食べたもの、で、その肉を売ったもの。 그리고 한국 문화를 유포한 자, で、韓国の文化、ソフトを流布したもの。 그리고 코로나19 방역 조치를 위반한 자. で、コロナ防疫措置を違反したもの。 ありがとうございます。だんだん時間迫ってきたんですが、なんかアンさんに対する質問で、さっきの話が途中で、ね、終わらざるを得なくなった部分があったので、脱北した後の話をちょっと聞かせてほしい。例えば、連れ出した2人のがどうなってしまった。あと、どうやって、韓国まで来たのかという話ということと、あと、拉致問題やっぱり日本で関心があるので、収容所で日本人の人を見たとか、見たことはありますかとかですね。あと、収容所の警備の、何ですか、世話をする、女性の選抜はどのように行われているのかというような、誰が決めているのかみたいな質問。ちょっとその辺の収容所のいた時の話とか、その脱北した経緯の部分っていうのをお話ししていければと思います。じゃあまずは収容所でね、日本人見たのかっていう話を伺います。그 수용소에 근무하실 당시에 거기에 일본 사람은 있었습니까? 그래서 아무래도 일본은 납치 문제 관심이 높으니까 만약에 혹시 그런 납치된 일본 사람이 수용소에 있었을까요? 제가 근무할 당시 22호 수용소가 행령본부, 저는 이제 본부에 근무했는데 본부의 구르장이라는 곳이 있습니다. 거기는 저희가 계속 그 경비를 서는 곳인데 그때 이제 그 일본인이라고 철하고 이제 그 상관들이 이야기를 해서 이제 알게 됐는데 그때 당시 나이가 꽤 좀 있었으면 60대 정도가 됐었고 많이 맞고 있었고 근데 하는 이야기가 쪽발이 년이 뭐 와서 뭐 반동 지지를 했다 뭐 이렇게 하면서 이제 했는데 그때 이제 봤고 근데 그 사람이 그 신원에 대해서는 저희는 알 수 있는 구조가 아니었습니다. 그래서 지금 세월이 흘러서 그분은 살아 계신지는 저는 잘 모르겠습니다만 그때 있었고 일본인 첩뿐이 아니고 중국인도 있었고 그리고 조선족도 있었고 그리고 제일교포도 있었고 뭐 다양했습니다. で、私がそのフェリョンにある22号収容所に勤務している当時、本部の交流場というところの警備に立っておりました。で、その交流場というところは、囚人をまたさまざまな材木を当てて、その取り調べをするところなんですね。当然そこで殴る蹴るということも行われます。で、そこに引っ張ってこられて、盛んに叩かれていた人の中に日本人女性がいて、で、上官が言うには日本人妻だと。いわゆる帰国事業でその在日朝鮮人の夫と結婚して、日本から入ってきた日本人女なんだが、この日本人尼が、朝鮮で反動の真似をしたということで盛んに叩かれておりました。で、実際私が見るところ、当時すでに60歳代であって、今その方がどうなっているのかとかは一切私知りません。で、その日本人の方以外にも中国人もいましたし、あるいは中国の朝鮮族ですね。また日本から渡ってきた在日朝鮮人と多数おりました、収容所の中には。はい、で、今もうこれ収容所の1点と、あともう一つはあれでしたね。또 하나가 그 수용소를 탈출할 때
수용소에 젊은 수인 둘이를 데리고 나왔다 가셨잖아요. 그 자동차로 아, 예. 탈출할 때. 근데 그 둘이는 그 후 어떻게 되는지 아십니까? 제가 이제 그 오누이 형제였는데 수용소에 2살 때와 4살 때 잡혀 들어왔고 제가 만났을 때는 26살, 20년 넘게 그 안에 친구들이었는데 살려주고 싶어서 같이 이제 탈출을 했는데 제 차로 이제 태우고 나가던 중에 추적이 시작이 됐고 체포조가 발동이 되다 보니까 싸워야 될 거 아니에요. 그래서 그들한테 무기를 하나씩 줬습니다. 총을 줬더니 그때 겁을 먹고 중간에 달리는 차에서 내려서 이제 도망을 갔고 저는 이제 되돌아가서 할 수도 없는 상황이었고 그래서 수용소 철문을 차를 치고 나와서 두만강까지 넘어와서 저는 탈출해서 왔는데 나중에 한국에서 들었는데 그 2사람은 체포가 돼서 처형당했다고 들었습니다. で、安面長さん本人がその収容所を脱出するときに、実は若い囚人2人を一緒に車に乗せて脱出したんですね。それはなぜかというと、その若い2人の囚人、当時すでに20代でしたが、3歳、4歳というのは幼い年に連座制で親と一緒に収容所に送られてきた子供で、収容所で20数年育った2人の姉妹です。上が兄、下が妹。で、大変かわいそうに思って、この際に一緒に逃げて、やろうということだったんですが、で、彼らが逃げ出したことがもう把握されて、追跡が迫ってくると。そこでその囚人2人にも自分が携行した武器を分けて渡して、もしそういう追っ手が来て戦わなきゃいけないときにはちゃんとこの銃撃って戦うんだぞって言って諭したんですが、それに対して大変恐怖を覚えてしまって、その2人が途中で車から飛び降りちゃったんですね。一緒に逃げようと思ったのに。それでその状況の中でその2人をまたピックアップするために引き返すわけにもいかなくて、自分はアン・ミョンチョルさん本人は車両でそのまま逃走し、中国との国境を越えることができた。ところが、その後、アン・ミョンチョルさん、韓国に亡命して、その後の消息が耳に入ったんですが、その2人は捕まって収容所に送り返されて処刑されたということです。ありがとうございます。ちょっとなんかね、怖いというか、しんとなってしまう話ですが、あとそうですね、現状の話がちょっとお聞きしたいという北朝鮮の現状の話、例えば食料状況の話とか、あと多分皆さん関心あるじゃないですか、風船をバンバン飛ばして、それに対して排泄物を送り返したりしているようなことに対して、どういうふうな見方なんですかという質問があります。よろしくお願いします。역시 지금 현재 북한 내부의 지진 상황에 대해서도 알고 싶다는 질문 하나 있고, 또 하나는 최근에 오물 분선 사실 고르잖아요. 한국에서 그런 분선에다가 여러 가지 비라나 정보 태워가지고 북한에 보낸다는 그런 작업을 하고, 북한이 그것에 대해서 대항하려고 하는 것 같은데, 그런 활동에 대해서는 안면철 선생 어떻게 평가하고 계시는지 좀 알고 싶습니다. 지금 코로나 이후에 북한 내부 상황에 대해서는 시간이 짧은 관계로 아까 최 팀장님 이야기하신 내부 상황에 좀 비슷하게 가는 거고 일단 탈북이 일단 어렵다는 거 말씀드리고요. 의약품이 부족해서 많이 죽었다. 그리고 이제 작년에 식량난은 북한이 어느 정도 유지가 돼서 굶어 죽는 사람은 지금 현재는 파악되지는 않고 있습니다. で、コロナ禍以降、あまりのその統制の強化で、北朝鮮から逃れ出る人が激減してしまったという状況については、先ほどチェイサさんがお話しなさったので、時間の制約ありますから、そういう状況だということを確認したいと。ただ、食料事情については、昨年、農作業はうまくいったということで、最近ではその餓死というのはあんまり見受けなくなっているという内部の情報は得ています。 네, 대북 풍선에 관련돼서는 한국은 자유민주주의 국가이기 때문에 여러 시민사회 단체가 많이 있습니다. 그래서 그 중에는 탈북민 단체들이 주로 이제 대북 풍선을 날리고 있는데 저는 시민단체 활동에 대해서 저도 같은 시민단체 운영을 하고 있지만 그들이 활동에 대해서는 저는
이렇게 가타부터 이해할 수 있는 권리가 없고 대신에 북한이 대응하는 걸 보면 참 치졸하다는 생각은 듭니다. 왜냐하면 한국은 시민사회단체가 이제 활동을 하는데 그 대응을 북한은 당국이 직접 대응을 하고 있잖아요. 그러니까 오죽 급했으면 당국이 나섰겠냐 하는 생각이 들고 그리고 그만큼 북한이 급해서 그러지 않았냐 생각이 듭니다.で、韓国はまあ自由社会でありますので、市民団体等で多様な活動を展開していて、その中でいくつかその北朝鮮に向けて風船にビラ等をつけて送るっていう活動をしている人たちいるわけですね。で、それはやっぱり自由社会における自由な活動、言論活動であって、それに関して私どうぞ評価するということはちょっと申し上げないこととして、その問題は要するに北朝鮮の対応であまりにも稚拙といいますか、北朝鮮は自由な市民社会ありませんからね、当局が出てああいう反応を示しているわけですけれども、やはり相当韓国から送り込まれるこのビラとか、こうしたものが北朝鮮にとっては痛いのだろうなと。だからあれだけの反応を示して、あれだけのみっとも悪い汚物を送りつけるっていうようなことをやっているのだろうと。その意味で、南の自由な市民がやる、そうした風船でビラや USB に何か情報をつけて送るっていうような活動が、北朝鮮にとっては非常に嫌だ、効果のあるものなんだろうということが確認できるということだと思います。ありがとうございます。大体終了時間になりましたので、他にもいくつか質問いただいてて、本当に皆さんのやつをお答えしたいんですが、時間も迫っておりますので、パネルディスカッション終了したいと思います。ありがとうございました。3名の方、ありがとうございました。いろいろ質問、オンラインでもいただいている質問はありますので、それぞれお二人にはお伝えしておきますので、回答できそうなものであれば、何かツールを使ってお答えできればなと思っております。はい、ちょっと時間もなってしまったので、最後、指名させていただきたいと思います。今日アンさん、チェさんが、いらっしゃって、こういう大変貴重な情報を共有していただきました。で本人が政治、収容所の、で働いてたということもあって、国際社会のプレッシャーがどう実際に現場の人に伝わってたのかっていうのをすごく生々しく聞いたように思います。普段そのアムネスティというか国際 NGO は国際的な活動として海外の人権、侵害等に声を上げているんですけど、それが実際どのような形で伝わっているのかというのはすごく臨場感があってこちらに伝わったので、引き続きこの国際的な運動を強めていければなと思っております。明日、チェさんとアンさんは名古屋に行きます。で、その後、木金が大阪ですね。で、そこで同じように、NGO の、との交流と、今日のようなセミナーをやる予定になっております。で、チェさんは台湾にまた10月頃に、10月、11月行くという予定なので、今後もこの、北朝鮮の問題を東アジアですね、での中でどんどん声を高めていって、どんどん国内、北朝鮮国内に届くように運動を続けていければと思っております。はい、最後ちょっと事務局的な案内なんですけど、今日のチラシ置いてあると思うんですけど、そこに、アンケートの QR コードがありますので、ぜひそれを読み取っていただき、アンケートをお答えしていただければなと思います。オンラインの方も今送りましたので、回答いただければ、大変助かります。はい、そうですね、また通行証、これみんな持ってると思うんですけど、これは最後ゲートを出た後にボックスに入れていただければと思います。出ればすぐに分かると思うので、はい、もし分からなかったら近くの方にお聞きください。はい、それではそうですね、登壇者お二人と、あと来場者の皆さん、本日は本当にありがとうございました。そうですね、またすみません、通訳の方も一人で頑張っていただいて大変助かりました。ありがとうございました。では今一度ですね、お手回りの、ものをですね、忘れ物ないようにちょっと確認していただき、お帰りいただければと思います。ではお気をつけてお帰りいただければと思います。本日はありがとうございました。